డాక్టర్ గారు, మా బాబు వయసు 18 సంవత్సరాలు. వాడికి 10 రోజులుగా విపరీతమైన దగ్గు, అది కూడా పొడి దగ్గు బాగా ఇబ్బంది పెడుతుంది. డాక్టర్ని సంప్రదిస్తే మందులు ఇచ్చారు, వాడాడు. కానీ ఎటువంటి ఉపయోగము లేదు. రోజు నెబులైజర్ పెట్టమన్నారు. పెట్టిన గంట 2 గంటలు బాగానే ఉంటున్నాడు. మళ్లీ పొడి దగ్గు, ఆయాసం మొదలవుతున్నాయి. వాడుకున్న సమస్య ఏమిటి? ఇదేమైనా ఆస్తమాకు దారితీస్తుందా? తెలియజేయండి అని అడుగుతున్నారు. ఈ ప్రశ్నకు డాక్టర్ గారి సమాధానం ఇప్పుడు తెలుసుకుందాం. 18 సంవత్సరాల వయసులో ఈ టైంలో కామన్గా వచ్చే ప్రాబ్లమ్స్ వైరల్ ఇన్ఫెక్షన్స్ అండి. వైరల్ ఇన్ఫెక్షన్స్లో మామూలుగా జలుబులాగా మొదలయ్యి, లేదంటే గొంతు నొప్పితో స్టార్ట్ అయ్యి పొడి దగ్గులాగా మొదలయ్యి అక్కడి నుంచి మెల్లిమెల్లిగా కొన్నిసార్లు లంగ్స్లో కూడా ఇన్ఫెక్షన్ స్ప్రెడ్ అయితే ఆయాసం రావడం కామన్గా చూస్తుంటాం. సో దానికి సంబంధించి మందులు వాడామన్నారు, కానీ కొన్ని పరీక్షలు చేసుకోవడం ఇంపార్టెంట్. పర్టికులర్లీ 2 వారాలు దాటినప్పుడు ఏ దగ్గైనా కూడా దాన్ని చెకప్ చేయడం అనేది ఇంపార్టెంట్. ఎందుకంటే లంగ్స్లో కొన్ని రకాల ఇన్ఫెక్షన్స్, న్యూమోనియాస్ కావచ్చు, కొన్నిసార్లు టీబీ లాంటి ఇన్ఫెక్షన్స్ మనకి ఫస్ట్ 1 వీక్ 10 డేస్లో మామూలు ట్రీట్మెంట్తో అది తగ్గట్లేదు అంటే దాన్ని తప్పకుండా ఎవాల్యుయేట్ చేయాలి. దానికి ఏమైనా క్రానిక్ రీజన్స్ ఉన్నాయనేది చెక్ చేసుకోవాలి. సో బేసిక్ ఎక్స్రే చేసి కొన్ని బేసిక్ బ్లడ్ టెస్ట్లు స్ఫూటం కానీ వస్తే కనుక తెమ్మడ పరీక్ష కూడా చేస్తే మనకి అందులో ఏ రకమైన ఇన్ఫెక్షన్ వల్ల ఇది పర్సిస్టెంట్గా ఉంటుంది అనేది తెలుస్తుంది. రెండవది, జనరల్గా వైరల్ ఇన్ఫెక్షన్స్ వచ్చి తగ్గిన తర్వాత కూడా ఈ కాఫ్ తర్వాత ఆయాసం లాంటివి కంటిన్యూ అవకాశం ఉంటుంది. అంటే పోస్ట్ వైరల్ బ్రాంకియల్ హైపర్ రియాక్టివిటీ అనే కండిషన్ వల్ల, అంటే వైరస్ ఇన్ఫెక్షన్ వచ్చి తగ్గిన తర్వాత వాయునాళాలు అనేటివి సెన్సిటైజ్ అయ్యి అవి ఓవర్ సెన్సిటివ్గా ఉండడం వల్ల ఓవర్ రియాక్ట్ అయ్యి మనం కొంచెం గాలి పీల్చినా అందులో దుమ్ము చేరిన దుమ్ము కణాలుకి ఎక్స్పోజ్ అయిన కొన్ని రకాల పొగలు అట్లాంటి ఎక్స్పోజర్స్కి అవి ఓవర్ రియాక్ట్ అవ్వడం వల్ల ఈ ఆయాసం రావడం, దగ్గు ఇంకా ఎక్కువ అవడం లాంటి ఇబ్బందులు రావచ్చు. అట్లాంటి వాళ్ళకి ఈ ఇన్హేలర్స్, నెబులైజేషన్ కొంతవరకు హెల్ప్ చేస్తాయి. బట్ అవి వాడినంతసేపు కొంచెం బాగానే ఉన్న తర్వాత మళ్ళీ అవి తిరగబెట్టే అవకాశం ఉంటుంది. అండ్ ఆల్సో ఇంతకుముందు ఏమైనా ఆస్తమా లాంటి ప్రాబ్లమ్స్ ఉన్నాయా, అలర్జిక్ ప్రాబ్లమ్స్ ఉన్నాయా అనే దాన్ని బట్టి కూడా అట్లాంటి వాళ్ళలో కూడా కొంచెం ఇట్లాంటి ఇబ్బందులు చాలా కాలం కంటిన్యూ అయ్యే అవకాశం ఉంటుంది. కనుక వాటికి సంబంధించిన ఎవాల్యుయేషన్ చేసి, అంటే పరీక్షలు చేసి అట్లాంటి ప్రాబ్లమ్స్ ఏమైనా ఉంటే కనుక వాటిని కూడా అడ్రస్ చేయడం ఇంపార్టెంట్.